네, 다음은 다음은 작년 발표회 때 우리 학교의 막내로 인사드렸던 2학년 친구들의 발표가 있겠습니다. 이제는 1학년 동생들도 있고 학교 생활에 완벽하게 적응하여 어엿한 푸른숲 2학년이 되었는데요. 2학년 친구들은 수화샘 시간에 배웠던 구구단을 신체를 이용하여 암송한다고 합니다. 그리고 말박을 시간에 배운 성인 이야기를 보여드릴 텐데요. 자연과 동물들에게 사랑을 베풀었던 프란치스코의 이야기를 동극으로 재현한다고 합니다. 수공예 시간에 열심히 뜬 리코더 집을 메고 무대에 선다고 하는데요. 리코더 집을 얼마나 또 예쁘게 잘 떴는지도 유심히 보시면 보다 더 풍성한 2학년의 발표를 보실 수 있을 것 같습니다. 이제는 조금 큰 꼬마 요정들의 무대, 큰 박수로 맞이해 주시기 바랍니다.